네, 안녕하세요. 식사의 두얼굴입니다. 오늘 소개할 맛집은 아니 왜 밥 먹는데 옆에서 기침이 있지? Drop the beat. 야 기침 좀 하지 마라. 야, 너 내 옆에서 기침은 하지 마. 야, 너 내 옆에서 기침하지 마. 야, 너 내 옆에서 기침하지 마. 야, 너 내 옆에서 기침하지 마. 밥 먹다가 하는 기침이 이해할 수 없는 너의 행동 면역 생겼다는 너의 말에 나는 밝은 나는 아직 코로나에 걸리지 않아 불안해 나에겐 없어 면역력 걸리면 밖에 못 나가 어차피 나갈 일은 없어도 지금까지 잘 버티나 코로나 걸린 십손이야 코로나 걸림 후 후유증 생길까 어떻게 걱정돼. 가뜩이나 기관지도 약한데 어떡하지. 후유증은 정말 무서워 내 기관지를 좀 지켜줘. 별거 아니란 너의 그 말 믿을 수가 없어 이해해줘. 야, 너 내 옆에서 기침은 하지마. 야, 너 내 옆에서 기침하지마. 야, 너 내 옆에서 기침하지마. 야, 너 내 옆에서 기침하지마.